యూరిన్ దగ్గినప్పుడు తుమ్మినప్పుడు రావటం అనేది సాధారణంగా మనం ఆడవాళ్ళల్లో ఎక్కువగా చూస్తుంటాం. మగవాళ్ళల్లో కూడా ఉంటుంది కానీ చాలా తక్కువగా చూస్తుంటాం. యూరిన్ దగ్గినప్పుడు తుమ్మినప్పుడు రావటం అనేది ఆడవాళ్ళలో కామన్. ఎందుకనంటే వాళ్ళకు మల్టిపుల్ డెలివరీస్ అవ్వటం, ఊబకాయంగా ఉండటం, ఈ 2 సాధారణంగా కారణాలు. సో ఇలాంటి వారికి ఫస్ట్ కారణం ఏందనంటే డెలివరీస్ వలన కింద లోయర్ అబ్డమన్లో ఉండే పెల్విక్ ఫ్లోర్ మజిల్స్ అంటాం, అవి వీక్ అయిపోతాయి. నార్మల్గా ప్రెగ్నెన్సీ రావడం, మల్టిపుల్ డెలివరీస్ ఉండడం, సిజేరియన్ సెక్షన్స్ అవ్వడం వల్ల కానీ, మరి ఊబకాయంగా ఉండడం వల్ల కానీ, సో అలాంటి వారికి పెల్విక్ ఫ్లోర్ మజిల్స్ వీక్ అవుతాయి. సో అలాంటి పెల్విక్ ఫ్లోర్ మజిల్స్ వీక్ అయినప్పుడు ఏమవుతుందంటే దీనికి ట్రీట్మెంట్గా పెల్విక్ ఫ్లోర్ ఎక్సర్సైజెస్ చెప్తాము. కొద్దిగా వచ్చే వారికి దగ్గినప్పుడు కానీ, తుమ్మినప్పుడు కానీ, బరువులు ఎత్తినప్పుడు కానీ ఆ పెల్విక్ ఫ్లోర్ ఎక్సర్సైజెస్ వల్ల కరెక్ట్ అవుతుంది ఖచ్చితంగా. ఈ ఎక్కువగా లీక్ అవ్వటం అంటే మనకు దగ్గినప్పుడు చాలా ఒక జెట్ లాగా యూరిన్ బయటకు వచ్చేయటం, అది బయటకు వెళ్ళేదానికి చాలా ఇబ్బందిగా ఉండటం వారికి ఖచ్చితంగా సర్జరీ వరకు వెళ్తుంది. ఎందుకంటే ఆ లూజ్ అయిన కండరాలని బిగుతుగా చేసేదానికి ఆపరేషన్స్ ఉన్నాయి. సో ఆ ఆపరేషన్స్ చేసుకుంటే వాళ్ళకి ఖచ్చితంగా వాళ్ళ ఆ ప్రాబ్లం రెక్టిఫై అవుతుంది.